พี่น้อง บัดนี้มาฟังข้อคิดดีๆ กับอีพ่อสมจิต บ่อทอง เจ้าของผลงานเพลงกุหลาบแดง พี่น้องเอ๋ย โพสต์เป็นข้อคิดให้ศิลปินรุ่นใหม่ๆ ได้ฟังไว้เป็นข้อคิดเด้อ ลาวแท็กไปหาอีพ่อวีรพงษ์ วงศ์ศิลป์ แล้วก็ถ่ายรูปอีพ่อวีรพงษ์ วงศ์ศิลป์ขึ้นโพสต์ แล้วก็เขียนว่า พูดเรื่องมารยาทการมีสัมมาคารวะ หมอลำวงใหญ่ทุกวง เขาสอนลูกทีมเขามาดี จึงขอยกตัวอย่างวงพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทย สาเหตุที่ยกเพราะว่าผมเคยสัมผัสวงนี้มาประจำ และงานเขาก็เข้ามาเรื่อยๆ มันบ่ผิดปกติดอกที่เขามีงานเยอะ จึงฝากไปถึงมือใหม่หัดขับทั้งหลายเขา เวลามีแขกมีแฟนเพลงเข้าไปหลังเวที ให้เอาอย่างวงอีพ่อวี พะนะว่า หางเครื่องหมอลำนั่งอยู่หลืบใดก็ตาม เขาสิฟ้าวแล่นมาไหว้แขกไหว้คนไหว้แฟนเพลงที่มานั่งเล่นนำหน้า พะนะ ปานเรียงคิวมาเอาของแจกเอาโลด ก็เลยว่า ป๊าด หัวหน้าสูมาสอนดีแท้ สูเป็นตาภูมิใจแทนหัวหน้าแท้ล่า สะออนอีหลี วงอื่นก็เฮ็ดจั่งซี้เด้อล่า บ่แม่นว่าวางมาดอยู่ดาว คือจั่งเจ้าของบินได้ ขี่ได้ บ่แม่นเด้ วงใหญ่เพิ่นปฏิบัติจั่งซี้ เพิ่นจั่งได้งานเด้อล่าเด้อ ว่าซั่นว่า ลาวสอนหมอลำ สอนศิลปิน สอนหางเครื่องทั้งหลาย บัดยามมีแขกมีคนไปหลังเวทีนั่นน่ะ ให้มาไหว้อ่อนน้อมถ่อมตนเขาแน่ พะนะว่านั่นน่ะ ให้คือวงอีพ่อวีรพงษ์ วงศ์ศิลป์ ผู้ใดเข้าไปหลังฮ้านนี่เรียงแถวกันไหว้ปานไปรับของแจก พะนะว่า สะออน สะออน จะแม่นเพิ่นสอนลูกทีมเพิ่นดี สอนลูกวงเพิ่นดี พี่น้อง นั่นละ ผู้ใดเข้าไปเฮาก็ไหว้ ว่าซั่นว่าน่ะ เป็นข้อคิดดีๆ จากคุณพ่อสมจิต บ่อทอง ที่เคยสัมผัสวงคุณพ่อวีรพงษ์ วงศ์ศิลป์เนาะ แต่ไทเฮาเจ้าข่อยบ่จำเป็นก็อย่าเข้าไปหลังฮ้านเพิ่นหลายเด้อ ซุมื้อนี้ เพิ่นก็บ่อยากให้เข้าไปหลังฮ้านปานใดเด้ ลางคนว่าเจ้าของเป็นแม่ยก ว่าเจ้าของเป็นแขกพิเศษ แขก VIP ปูสาดอยู่ทางหน้าก็บ่นั่งแล้ว พุ้น หม่นเข้าไปทางหลัง แหย่อยู่นำเต็นท์นั่นเต็นท์นี่พุ้นน่ะ เขาสิเฮ็ดหยังก็ยาก สิแต่งหน้าแต่งตาก็ยาก สิเปลี่ยนชุดเปลี่ยนอะไรก็ลำบาก สิมาถ่าแต่ต้อนรับเพิ่นนี่ติ บางคนก็นอนเอเลดอยู่เต็นท์เขาแคบๆ แหม เขาสิเฮ็ดหยังก็ยากพี่น้องเอ๋ย อันนี้ก็เป็นอีกอันหนึ่งอยู่นี่ก็ได้ เห็นว่าเขาให้เข้าไปก็อย่าเข้าโพดเข้าโพหลาย ลางเทื่อเขาก็อยากอายบอกเนาะ เขาเกรงใจเนาะ ลางเทื่อก็เฮ็ดเพราะปานว่าเป็นเต็นท์เจ้าของ โพดโพบักโมบักแตงบักอื้อบักโตนนี่แม่ยกผู้ลางคนก็ได้พี่น้อง บ่เข้าไปก็อย่า บ่มีเวียกก็อย่าเข้าไปเถาะ ข้อยว่านั่นน่ะ บัดนี้เงินเสียก็หลาย ของเสียก็หลายเด้พี่น้อง ลางเทื่อเข้าไปเต็นท์ก็บ่ไปเตะเต็นท์ลูกเจ้าของเนาะ ไปเลาะเต็นท์ผู้นั้นไปเลาะเต็นท์ผู้นี้ ฮู้จักเบิดซุผู้ซุคน เงินเขาเสียของเขาก็เสียได้เด้ บัดนี้มาลัยเขาหลายเนาะ มาลัยเป็นปุ้มเป็นเป่า อีกอย่างหนึ่งบ่สมควรสมควรก็อย่าเข้าไปพี่น้อง คันผู้ใดเข้าไปก็ไหว้เพิ่นสวัสดีเพิ่น คือจั่งอีพ่อสมจิต บ่อทองลาวว่านั่นล่ะพี่น้องเอ๋ย นั่นละ เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ